వెల్కమ్ టు ఇందిరా రెసిపీస్. నవరత్న మిక్చర్ అండి. స్వీట్ షాపుల్లో దొరుకుతుంది చూడండి, అదండి. మనం ఇంట్లో చాలా ఈజీగా చేసుకోవచ్చు. నవరత్న మిక్చర్కి కావాల్సిన పదార్థాలు: 1 కప్పు తెల్ల శనగలు, అదేనండి కాబూలీ చెన్న, 1 కప్పు నల్ల శనగలు, 1 కప్పు పెసలు, కొన్ని జీడిపప్పు, 1 కప్పు బొబ్బర్లు లేదంటే అలసందలు, 1 కప్పు తెల్ల బఠానీ, 1 కప్పు శనగపప్పు, 1 కప్పు వేరుశనగపప్పు. వేరుశనగపప్పు, జీడిపప్పు కాకుండా మిగతావన్నిటిని ఓవర్ నైట్ నానపెట్టుకోండి. నానపెట్టుకునేటప్పుడు 1 చిటికెడు సోడా వేసి నానపెట్టండి. ఇలా చేయటం వల్ల మనకి పప్పులు బాగా ఉబ్బుతాయండి. ఈ నానబెట్టుకున్న పప్పుల్ని ఒకసారి కడుక్కొని కిచెన్ టవల్లో వేసుకొని బాగా తుడుచుకోండి. గాలికి 1 అరగంట సేపు తడి లేకుండా ఆరనివ్వండి. కాబూలీ శనగలు, పచ్చి బఠానీలు కాకుండా మిగతా అన్నిటిని ఇలా కొంచెం సేపు తడి ఆరనివ్వండి. కాబూలీ శనగలను మాత్రం కుక్కర్లో వేసుకొని కొంచెం నీళ్లు పోసుకొని 1 విజిల్ వచ్చేదాకా ఉడికించుకోండి. ఇలా 1 విజిల్ వచ్చిన తర్వాత ఒక ఫోర్క్తో కానీ స్పూన్తో కానీ ప్రెషర్ తీసేయండి. ఇలా తీసేయటం వల్ల శనగలు ఎక్కువగా ఉడకవండి. వీటిని ఒక గిన్నెలోకి వడకట్టుకొని చల్లారనివ్వండి. చల్లారిన ఈ శనగల్ని ఒక గుడ్డ మీద ఆరపెట్టుకోండి. తర్వాత ఇంకో గిన్నెలోకి వేడి నీళ్లు తీసుకోండి. ఆ నీళ్లు బాగా మరిగిన తర్వాత అందులో బఠానీలు వేసి 3-4 నిమిషాలు ఉడకనివ్వండి. ఎందుకంటే శనగలు, బఠానీలు మనం నూనెలో వేసినప్పుడు పగులుతాయండి. ఇలా ఒక్కసారి ఉడికినాక మనం వేయించుకుంటే క్రిస్పీగా వస్తాయి, మనకి పగలవండి. ఇలా ఉడికిన బఠానీలు కూడా వడకట్టుకొని ఒక కిచెన్ టవల్ మీద కొంచెం సేపు ఆరనివ్వండి. తర్వాత డీప్ ఫ్రైకి తగినంత ఆయిల్ పెట్టుకొని నూనె మీడియం ఫ్లేమ్లో బాగా కాగనివ్వండి. దాని తర్వాత మనం ఆరపెట్టుకున్న పప్పుల్ని వేసుకొని మీడియం ఫ్లేమ్లో బాగా వేపుకోండి. మంచి రంగొచ్చి కరకరలాడేటట్టు మధ్య మధ్యలో తిప్పుకుంటూ ఇలా బాగా వేగినాక పప్పుల్ని తీసుకొని పక్కన పెట్టుకోండి. దాని తర్వాత బఠానీలు కూడా అలానే వేపుకోండి. మనం బఠానీల్ని కొంచెం ఉడకపెట్టుకున్నాం కదండి, అలా ఉడకపెట్టుకోవటం వల్ల బఠానీలు మనకి నూనెలో పగలవు. బఠానీలు కూడా తీసి పక్కన పెట్టుకోండి. తర్వాత అలసందలు కూడా, అవేనండి బొబ్బర్లు, వాటిని కూడా వేపుకోండి. తర్వాత కాబూలీ చెన్న, మనం వీటిని కూడా 1 విజిల్ వచ్చేదాకా ఉడకపెట్టుకున్నాం కదండి. ఇలా ఉడకపెట్టుకోవటం వల్ల శనగలు నూనెలో వేసినప్పుడు పగలవండి. ఇవి నల్ల శనగలు, వీటిని కూడా అలానే వేపుకోండి. పెసలు కూడా వేపుకోండి. మీరు నూనెలో ఇలా గరిటె వేసి పెట్టడం వల్ల అవి పొంగకుండా బాగా వేగుతాయండి. వేరుశనగపప్పు వేపుకునేటప్పుడు ఫ్లేమ్ని మీడియంలో పెట్టుకొని మాడిపోకుండా వేపుకోండి. తర్వాత జీడిపప్పును కూడా దోరగా వేపుకోండి. తర్వాత చివరిగా తెల్ల బఠానీలు వేసుకొని వాటిని కూడా మీడియం ఫ్లేమ్లో కరకరలాడేటట్టు వేయించుకోండి. ఇలా వేగిన 9 రకాల పప్పుల్ని ప్లేట్లో పక్కన పెట్టుకోండి. తర్వాత ఒక మిక్సింగ్ బౌల్లోకి వాటిని తీసుకోండి. ఈ నవరత్న మిక్చర్లోకి కావలసిన మసాలాలు: కొంచెం కారం, చాట్ మసాలా, గరం మసాలా, ఉప్పు. మనం ముందుగా వేయించుకొని పెట్టుకున్న ఈ నవరత్న మిక్చర్లోకి మీ రుచికి తగినంత ఉప్పు, కారం, గరం మసాలా, చాట్ మసాలా అన్నీ వేసుకొని బాగా కలుపుకోండి. ఇవి కొంచెం వేడిగా ఉంటాయి కదండి, అందుకని స్పూన్తో కలుపుకోండి. కొంచెం వేడి మీద ఉన్నప్పుడే ఈ మసాలాలన్నీ కలుపుకోండి. అప్పుడు మిక్చర్కి మసాలాలు బాగా పడతాయండి. అంతేనండి, చాలా ఈజీ కదా. ఒక్కసారి ట్రై చేయండి. కొంచెం శ్రమైనా సరేనండి, తింటుంటే చాలా బాగుంటుంది. పర్ఫెక్ట్ గా స్వీట్ షాప్ లో దొరికే నవరత్న మిక్చర్ లాగానే ఉంటుందండి.